ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอารามต่างๆ ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นลิงก์สัญญาณเผยแผ่เสียงธรรม สู่ญาติโยมศรัทธานาบุญอยู่ในเวลานี้ พร้อมกั๋นนี้ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนตี้ได้ติดต๋ามฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของคลื่นเสียงพระพุทธศาสนา หรือว่าคลื่นการศึกษาพระพุทธศาสนาและจริยธรรม คลื่นเว็บเฟซบุ๊กของวัดศรีรัตนมงคลล้องยาว แล้วก็แถมหลายๆ ตี้ หลายๆ คลื่น หลายๆ เว็บ ตี้ครูบาอาจ๋ารย์ก็ดี ตี้ตางญาติธรรมได้ฟัง แล้วก็ปากั๋นกดแชร์ กดไลก์ แชร์กั๋นออกไป หื้อกับญาติโยมศรัทธานาบุญได้สดับฮับฟังกั๋นอยู่ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้นำเอาเสียงธรรมแบบปื๊นบ้านล้านนาเมืองเหนือเฮา มาปบปะกับญาติโยมตังหลาย เป๋นประจ๋ำกู้เจ๊ากู้เจ๊า ตั้งแต่เวลา 6 โมงป๋ายสักหน่อย เถิง 7 โมงเจ๊าโดยประมาณ ส่วนปี้น้องตางเจียงฮายก็ฟังกั๋นเมื่อค่ำยามคืน เวลาประมาณทุ่มเกิ่งเถิง 2 ทุ่ม ปะกั๋นวันนี้อากาศสดชื่นแจ่มใสเย็นสบาย ในช่วงเจ๊า แต่ขวายมาบ่ายมาก็อากาศจะเริ่มอบอ้าว เริ่มฮ้อนขึ้นมาพ่อง นั่นก็เป๋นเรื่องของธรรมชาติ ตื่นเจ๊ามาวันนี้เฮายังมีลมหายใจ๋ ก็สู้กั๋นต่อไป เปิ้นบอกว่าตราบใดตี้เฮายังมีลมหายใจ๋ หรือว่ายังมีลมก็ต้องมีเรื่องราวตี้จะต้องประพฤติปฏิบัติภารกิจต่างๆ ตี้จะต้องทำ แต่ตราบใดตี้หมดลมก็หมดภารกิจ หมดเรื่องหมดราวต่างๆ ไป เพราะฉะนั้นก็ถือว่าเป๋นโอกาส เป๋นโจคเป๋นใจ๋เฮาอยู่ ตื่นเจ๊ามาสะดุ้งตื่นหายใจ๋โซ่ โอ้ เฮายังมีลมหายใจ๋อยู่ ก็ดิ้นรนกั๋นต่อไป สร้างคุณงามความดีกั๋นต่อไป ประพฤติปฏิบัติภารกิจหน้าตี้ต่างๆ ของใผของมันกั๋นต่อไป ก็ขอหื้อวันนี้เป๋นวันแห่งความสุข เป๋นวันแห่งความสำริดสำเร็จในหน้าตี้กิจก๋ารงานของทุกท่านเน่อ ก็มาเถิงยังพระธรรมเตสนาตี้ได้น้อมนำมาเตสน์หื้อญาติโยมได้ฟังกั๋นในเรื่องอะลองโขงธาตุ อะลองโขงธาตุก็ดำเนินมาเถิงยังผูกถ้วนตี้เจ็ด ต๋อนตี้นึ่งจบไปเมื่อตะวา มาเถิงยังต๋อนตี้โพธิสัตว์เจ้าเขมาวติ ก็ได้มีความกึ๊ดริเริ่มตี้ มีความกึ๊ดตี้จะสร้างพระธาตุเจ้าเจดีย์ เปื้อเอาไว้เป๋นตี้สักการะปู๋จา หื้อกับ ในอนาคตก๋าลไปตางหน้า ซึ่งก็ได้ปรึกษาหารือกั๋นกับศรีภริยา ในด้านก๋านกึ๊ดก๋านสร้าง ก็บอกว่า โอ้ ก๋านสร้างก๋านแป๋งเนี่ย มันบ่ยาก เพราะเฮามีบริวาร มีทรัพย์สิ่งสาริงคาร เงินทองเฮาก็มีนัก แต่ว่าสิ่งตี้สร้างแล้วตี้เฮาจะเอามาบรรจุ บ่ว่าจะเป๋นพระบรมสารีริกธาตุ พระเกศาธาตุหมู่เนี้ย เฮาจะไปเซาะตี้ไหนเอามา เพราะว่าก็เป๋นสิ่งตี้หายาก เป๋นสิ่งสักการะอันสูง ก็เลยอู้จ๋ากั๋น ตึงสี่ภริยาแล้ว ก็มากึ๊ดว่า เออ เฮาปกป่าวข่าวสารไปในเมืองมนุษย์ เมื่อมันบ่มี เฮาก็ควรตี้จะอ้อนวอน ลองอธิษฐานน้อมไหว้ยังเตปะไท้มเหสีขา องค์อมรินทร์พระอินทร์เจ้าฟ้า ต่างๆ เหล่านี้ เปื้อตี้เปิ้นอาจจะเอามาฮ่วม หรือว่าอาจจะเอามาหื้อ เปื้อเฮาจะได้ประดิษฐานในโขงธาตุของเฮา แต่ว่าเตสน์เตสนามาเถิงตั๊ดตี้นี้ เวลาหมดลง วันนี้ก็ฟังกั๋นต่อว่าเปิ้นจะได้พระธาตุเจ้า หรือว่าพระสารีริกธาตุหยัง ใผจะเป๋นคนเอามาหื้อ แล้วจะเยียะจาใดต่อไป ก็ขอเจื้อเจิญเจริญปอน ป้อออกแม่ออกศรัทธานาบุญเจ้าข้าตังหลายเน่อ ตั้งอกตั้งใจ๋ฟัง หรือมีกิจก๋านตี้จะต้องทำก็ทำไปตวย ฟังไปตวย ฟังกั๋นไป เพราะว่าธรรมะเข้าเถิงทุกตี้ในปัจจุบัน อยู่ตี้ไหนๆ ก็ฟังได้ เครื่องมือสื่อสารอะหยังต่างๆ มันเข้าได้เถิงทุกซอกทุกมุม ก็ฟังไปตวย ทำกิจวัตร ทำงานเฮาไปตวยก็ได้ ก็บ่ผิดหยัง ก็ขอเจิญทุกท่านเน่อ ตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถาดาฟังยังรัสธรรมเตสนา เรื่องอะลองโขงธาตุ ลำดับมาแถมแล้วเล่า เถิงผูกเจ็ดต๋อนสองเน่อเจ้า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมถาดาฟังต่อไปไปหน้านี้แลนา ตังสุตวา อันว่าเขมวติเศรษฐีหนุ่มเนาหน่อ พระเจ้าบุญนา นั่งหลับต๋ายามค่ำมืดจุกำ ตืบตันผ่อบ่หัน แจ้งถี่กั๋นนางจี้ไขจ๋า ดังมืนต๋ายามแจ้ง หันตุ๊กแห่งแดนไก๋ ยินมีใจ๋จมจื้น ปีติตื่นยินดี ก๋านร้ายตี๋มาฮอด ก็หายอดบุปผา กณนาแปดดอก ตังเข้าตอกต๋ามมี เตียนเล่มดีน้อยใหญ่ วางใส่ไว้เหนือคาน แป๋งใจ๋มันจมจื้น ยอยกยื่นอธิษฐาน สมาทานศีลแปด ก๋ำหนดแขวดว่า 7 วัน สามยกขันแถมเล่า น้อมไหว้เจ้าเตวดาว่า เตวสังฆาโย ข้าแด่เตวดาเหย มวลหมู่อันตั้งอยู่จุพิมาน จุ่งฟังสารร่ำถ้อย อันว่าข้าน้อยจะไข ข้ามีใจ๋อ่อนก้อม ศรัทธาน้อมต๋ามธรรม หื้อตานนำมากกว้าง บ่อาจอ้างสังขยา ข้าก็มาผาถนาใจ๋จอด ใคร่เป๋นยอดสัพพัญญู ต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกสัตตา บัดนี้นา ข้าคอยใจ๋จ่องหอยคะนิงหวัง ใคร่ได้ยังพระธาตุอันศักดิ์สวัสดิ์เซ็งสา คือเกศาพระเจ้าต๋นเป๋นเก๊าคุณธรรม เปื้อจักนำไปใส่ในโขงใหญ่เจดีย์ แต่งดาดีไว้แล้ว บ่มีธาตุแก้วเกศา กันความผาถนาข้าน้อย บ่กลาดกล้อยถอยหน จักได้เป๋นต๋นพระเจ้านำสัตว์เข้าเนรปาน ในกาละนั้นอันจักมาปายหน้า เป๋นดังข้าผาถนา ขอเตวดาบอกกล่าวหื้อฮู้ข่าวเร็วไว ว่าธาตุดวงใสพระเจ้าแม่นแต่เล่า เกศาแห่งพระพุทธาบุญกว้าง สถิตค้างอยู่แดนใด แต่นี้ไปเมื่อปายหน้า อย่าได้จ๊า 7 วัน หื้อได้หันได้ผ่อฮู้แจ้งต่อสายต๋าแด่เต๊อะนา อันว่าเขมวติเศรษฐีบุญใหญ่ นบน้อมไหว้เตวดา ไขวาจาล่ำถ้อยมีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา สัตตเม ทิวเส สัมปเต กันเศรษฐีน้อมไหว้ 7 วันไขว้เติงมา อันว่าหินปัณฑุกัมปละศิลาบาท อันเป๋นทิพอาสนะ แห่งขุนอินตาธิราชเจ้าผาสาทเวไชยนต์ อันอยู่บนฟากฟ้าคงแหล่งลาตาวติงสา ปกติมาแต่ก่อนเตียนย่อมอ่อน สุขุมานก็บันดาลกระด้างฮ้อนแข็งค้างเสมอหิน เจ้าขุนอินทร์หันเหตุจึงส่องพระเนตรเล็งดู ยังโขงจุมปูโลกใต้ เล็งเลียบไขว้ปัทวี ก็หันเศรษฐีหนุ่มเนาหน่อพระเจ้าทรงญาณ สัตถาหาญองอาจใคร่ได้พระธาตุเกศา ผาถนาใจ๋จอดใคร่เป๋นยอดคุณธรรม เปื้อจักนำเอาสัตว์โลกหื้อป๊นโศกเววน ขุนอินทร์ต๋นองอาจฮู้แจ้งขวาดเร็วไว ก็คะนิงในบ่จ๊า ว่าควรลงสู่หน้าปัทวี ลองใจ๋เศรษฐีหนุ่มเนา หื้อฮู้เก๊าศรัทธาว่าฮักบุตตาอ่อนน้อย หรือฮักยอดซอยสัพพัญญู กันลองดูฮู้ได้ว่าเศรษฐีใหญ่บุญนา มีศรัทธามั่นขอดฮักยังยอดโพธิญาณกว่ากุมารอ่อนน้อย อันเป๋นลูกน้อยจอมควร เฮาจักปั๋นพระธาตุอันศักดิ์สวัสดิ์เซ็งสา ขุนอินตากึ๊ดแล้วก็กลาดแคล้วผายผัน รีบเร็วปันไหววาดไปไหว้ธาตุจุลมณี เอาเกศาดีกุลใหญ่อันประจุไว้เมินนาน แห่งพระทรงญาณปิ่นเกล้า คือพระเป๋นเจ้าวิปัสสีใสขะอุบดี บ่จ๊าเสด็จลงจากฟ้าหน่อลงมา เนรมิตก๋ายาแผกเบา เป๋นพราหมณ์เฒ่าตกผ่านแอ่วขอตาน เตียวสอดผดไปฮอดยังเศรษฐี เอาเกศาดีกุณอาจ แลกลูกน้อยนาถเศรษฐี ก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถาอาหะ สัตถาสัพพัญญู ยอดสร้อยหันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสดงเตสนาว่า สักโก เตวานะมินโท เตวะโลกะโต อาคันตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า เจื้อโคตรเหง้าสาวกา อันว่าขุนอินตาบุญกว้าง อยู่เสพสร้างโขงสวรรค์ เสด็จมาปันรีบฮาว ลงสู่ดาวหน่อเมืองคน เนรมิตต๋นบ่จาก กลับเปตนาเป๋นพราหมณ์ หนวดยาวลามเถิงต๊อง หนวดยาวลามต๊องใหญ่ ผมขาวไขว้ตังหัว มีต๋นตั๋วผางหาย แสงต้องพายเตียวมา เข้าไปหาตี้ไกล เศรษฐีใหญ่บุญนำ แล้วไขกำตานต่อ ออกปากล่อขอตาน ยังอาหารข้าวน้ำ วัตถุพร่ำหลายอัน เศรษฐีหันพราหมณ์เฒ่า เตียวไต่เต้ามาหา โสมนัสสาหลายแหล่ ข้าวน้ำแผ่ยอตานแล้ว ไขขานตานเล่าว่า ข้าแด่เฒ่าลุงพราหมณ์ หนวดขาวงามยาวยื่น สีหน้าจื้นมีสรี ต้านอยู่ปุรีเตศต้อง คงเขตห้องแดนใด จักไปไหนเตียวสอด จิ่งมารอดเถิงเฮา มาขอเอาข้าวน้ำวัตถุพร่ำปัจจัย เตี้ยงอยู่ไก๋แต๊ไส้ เฮานี้ได้ยอตาน มาเมินนานแต๊เล่า บ่เกยหันเฒ่าผมขาว มีหนวดยาวหย่อนห้อย หน้าจื้นจ้อยมีวาน จุ่งไขปันกล่าวอู้ หื้อได้ฮู้ต๋ามมีแด่เต๊อะ เมื่อนั้นพราหมณ์ผู้เฒ่าก็ตานเล่าจาไข ว่าเฮามาไก๋แต๊โสด หลายร้อยโยชน์กัณณา จุมวงศาปี้น้อง บ่อ่วงข้องอาลัย ออกเตียวไปจะใจ๋ หวังสอดไขว่จุมปู เปื้อผ่อดูจุติ หื้อหันถี่กับต๋า เฮาเตียวมาบ่ผ่อน ตั้งแต่อ่อนแรวลาม ลำดับต๋ามแต่เก๊า ตราบต่อเฒ่าจะลา บัดนี้นา มาฮอดตี้เฮือนยอดเศรษฐี ได้โภชนะดีหลายหลาก เฮาขอพรากกลาไกล เปื้อเตียวไปไปนา ต๋ามใจ๋กว่านำปา กั๋นพราหมณากล่าวแล้ว เจ้าหน่อแก้วบุญนำ จิ่งไขกำตานเล่าว่า ข้าแด่เฒ่าลุงพราหมณ์ เฮาขอถามแม่นฮู้ จุ่งกล่าวอู้ไขปัน ต้านยังต้านผายผันเตียวต้อง มาไขว่ห้องปุรี เมินหลายปี๋แต๊ไส้ ต้านยังได้เล็งหัน หรือเขาปันบอกกล่าว หื้อฮู้ข่าวขีญา ว่าเกศา พระเจ้าต๋นเป๋นปิ่นเกล้าวิปัสสี เป๋นของดีวิเศษอยู่ในเขตแดนใด ขอจุ่งไขกล่าวอู้ หื้อได้ฮู้ต๋ามมีแด่เต๊อะนา เมื่อนั้นขุนอินตาเจ้าฟ้าอันกลับเพศนาเป๋นพราหมณ์ ก็กล่าวกำงามตันเล่าว่า ดูราเจ้าเศรษฐี อันว่าเกศาดีบ่เศร้าแห่งพระเจ้าวิปัสสี ข้านี้มีเมียดไว้ตั้งแต่ไท้เมินมา สืบวงศาภาพดาวหลายร้อยเต้า ห่อใจ๋ต้านบ่ใค่ถามข่าว เฮาบ่กล่าวไขปาน ก๋านใคร่หันผ่อยื้อ เฮาจักหื้อเล็งดู คนจุมปูปางซ้อย ตังใหญ่น้อยญิงจาย บุญบ่หลายแต๊ใส่ บ่อาจได้เล็งหัน ขุนสวรรค์กล่าวแล้ว ก็เอาขะอุบแก้วมณี อันมีสะหลีสีบ่เศร้า ออกจากเกลามวยผม วางไว้บนขันใหญ่ นบน้อมไหว้สามตี ไขขะอุบดีวิเศษ ก็หันเกศเกศา งามต่อต๋าวะวอง รัศมีส่องเรืองราย ถัดนั้นไปแถมเล่า พระธาตุเจ้าเจียงคาน ก็กระตำปาฏิหาริย์ส่องแจ้งไขว่จุแห่งเกหา รัศมีนานาเรืองรุ่ง รัศมีปุ้งเป๋นแสง เหลืองซ้อนแดงสอดเสี้ยว หม่นอินเกี้ยวจอมก๋าน เศรษฐีหันโจมจื้นปีติตื่นแนะนำ จึงไขกำบอกเล่า เซิ่งพราหมณ์เฒ่าอินตา ว่าเฮาได้ด่าสร้างไว้ยังเจดีย์ใหญ่เจียงคานมาเมินนานแต๊เล่า ด่ารอดเข้าเถิงปี๋ เต้าบ่มีพระธาตุอันศักดิ์สวาทเรืองราย เปื้อเอาไปใส่ไว้ในโขงใหญ่เจดีย์ เงินคำมีหลายแหล่ ขนใส่แผ่ถมทอง เต้ากึ๊ดป๋องบ่ขาดใคร่ได้พระธาตุเกศา บัดนี้นา ลุงเฒ่าได้ไต่เต้ามาจู ขออินดูข้าน้อยปันนาธาตุยอดซอยเกศา เปื้อถาปนาตั้งไว้ในโขงใหญ่เจดีย์ แม่นต้านมีใจ๋ใฝ่มักใคร่ได้อันใด เงินคำใส่จ่างมา และหมู่ข้าญิงจาย เฮาจักถวายเสียงขอด ยกยอดนกตานตอด จุอันอันแลนา โสราจา เมื่อนาโสราจา องค์พระสัตถาได้เตสนาไว้เป๋นตราว่า สุโข ปุญญัสสะ อุจจโย ดังนี้ พระกล่าวจี๊เป๋นหมาย ว่าก๋านขงขวายก่อสร้าง ว่าก๋านขงขวายก่อสร้างก่อไว้ยังบุญใหญ่นานา บุญจักปาจ้วยกำหื้อล่วงล้ำอบาย ตุ๊กข์หนีหายกลอยกลาด บ่ไหม้หมาดมองผ่าน เต้าอยู่สำราญจื้นจอย สมใฝ่ฮอยคะนิงน้อย ปุญญัง สักขัสสะ โสปะนัง บุญเป๋นขั้นใด ก๋ายคืนจากลุ่มปื้นเมืองคน ขึ้นไปบนจั๊นฟ้า ป๊นจากตางต่ำจ๊าอบาย ต้านตังหลายย่อมพร่ำฮู้ต๋ามกองจริง คะนิงป๋องก่อสร้าง หื้อบุญได้ใหญ่กว้างถมนา กันว่าเศรษฐีหันแล้วยังพระธาตุแก้วเจียงคาน อันปาฏิหาริย์แจ้งส่องไปไขว่ห้องแดนไกล ก็มีใจ๋จมจื้นปีติตื่นยินดี ก็ไขว่าตี้บอกเล่ายังพราหมณ์เฒ่าอินตาว่ามีศรัทธา สร้างธาตุไว้ขอพระต้านไท้ผานีข้าน้อย ปั๋นพระธาตุสร้อยทองคำ เปื้อจักนำไปใส่ในพระธาตุใหญ่เจียงคานแลนา เมื่อนั้นพราหมณ์เฒ่าก็ตันเล่าไขกำว่าแก้วเงินคำ จ๊างม้าตังเครื่องงาอลังก๋าน มุกดาหารก้ายิ่ง สรรพสิ่งโภคา ข้าบ่ปรารถนาใคร่ได้ บ่มักใฝ่อันใดเต้า หมายใจ๋เตียวสอด ผับไขว่รอดจุมปู คะนิงดูแถมเล่า ข้านี้แก่เฒ่าชรา ยามโรคาพยาธิมาต้องปาดสันดาน บ่มีหลานบ่ลูกเต้าจักอยู่เฝ้าเยียวยา เหตุนั้นนาข้าเฒ่าขอลูกเต้าเศรษฐี ผู้งามดีอ่อนน้อยติดจ่องห้อยตวยตาง กันต้านวางปงขาดอนุญาตต๋ามกำ เกศาคำธาตุเจ้าอันบ่เศร้าใส่สี เฮายินดีปั๋นไหว้หื้อต้านใส่ในโขง ต๋ามประสงค์ใฝ่อ้าง บ่หื้อเปล่าว้างเสียชุม ก็มีหั้นแลนา ตังสุตวาเขมวตีเศรษฐีบุญใหญ่ ฟังกำอ้างไขจา แห่งพราหมณาต่างดาวฮอน พระเผ่าแนะนำจิ่งไขกำต้านเล่าว่า ข้าแด่เฒ่าแดนไกล จุ่งมีใจ๋พ่ายแผ่คุณนาแก่ตั๋วเฮา ขอจุ่งเอาพระธาตุอันศักดิ์สวัสดิ์วรรณไว้ ปั๋นเฮาไปใส่ไว้ในโขงใหญ่เจดีย์ ของอื่นมีหลายหลาก เฮานี้หากจักปั๋น เป๋นรางวัลหลายแหล่ เว้นไว้แต่บุตตาอันเด็กข้าอ่อนน้อย เฮาบ่ปล่อยวางไป พราหมณ์ก็ไขต้านเล่าว่า ดูราเจ้าเศรษฐี เข้าของมีน้อยใหญ่ เฮาบ่ใส่ใจ๋วาง กันต้านยังใคร่ได้ยังธาตุตี้ไว้เกศา จุ่งหื้อบุตตาอ่อนน้อยติดจ่องห้อยตวยเฮา แม้นบ่เอาก็แล้ว เฮาขอกราดเกล้าละนี้ กันไขว่าตี้เสียงขาด เต้าธิราชอินตา กันลงมาจากฟากฟ้ากลับเปตนาเป๋นพราหมณ์ ผมขาวงามดั่งไฟ ก็แสงย้ายลานี้ ปั๋นเศรษฐีบุญใหญ่ กึ๊ดใจ๋ไขว้ไปมา ว่ากูนี้หนาน้อมไหว้เตปะไท้จุพิมาน อธิษฐานใจ๋จอด ขอเป๋นยอดสัพพัญญู ต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกเคืองกา ก๋านความผาถนาข้าน้อย จักสมใฝ่หอยใจ๋หมาย ขอเตวดาหลาย มวลหมู่จุ่งส่งยู้นำมายังเกศากุลใหญ่ หื้อได้ใส่ในโขง ต๋ามประสงค์ใฝ่เอื้อ อย่าลังเรื่อนานไป ขอเร็วไวหื้อได้ 7 วันไขว้เป๋นตรา บัดนี้นา ไขว้จอด 7 วันฮอดเติงตัน เฮาได้หันพราหมณ์เฒ่านำธาตุเจ้าองค์คำ มาวางต่ำหื้อผ่อหันแจ้งต่อสายต๋า แม่นเตวดาจักจ้องมาสู่ห้องแดนเฮา กั๋นบ่เอาลูกเต้าแลกธาตุเจ้าองค์คำ แล้วและนำไปใส่ในโขงใหญ่เจดีย์ ความผาถนา มีแต่ก่อนย่อมบ่ห่อนสมหมาย ก็มีหั้นแลนา เฮาฮักใจ๋ลูกเต้าฮักแต่เล่านำนา แต่ฮักผญายอดซอยกว่าลูกน้อย จายเดียวควรรีบเร็วอย่าจ๊า เอาลูกหล้าจอมขวัญ ยกยื่นปั๋นพราหมณ์เฒ่าแลกธาตุเจ้าเจียงคาน กั๋นรอดนานเนิ่นจ๊า พราหมณ์หนีกว่าเสียไก๋ จักหาไหนบ่ได้แลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา อลองโขงธาตุผูกถ้วนตี้เจ็ด เสด็จไปแล้ว ขึ้นสู่ยังผูกถ้วนตี้แปดแก้วเนินนา ต๋อนตี้นึ่งก็ขอวางลาไว้เต้าอี้เต้านี้ก่อนแลนา นิทธิตาก็บังคม สมเร็จเสด็จ ก็ได้ฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องอลองโขงธาตุ จบไป ผูกตี้เจ็ด ปริปุณณัง เสด็จไปเรียบร้อย ขึ้นสู่ผูกถ้วนตี้แปดมาได้แถมหน้อย เดี๋ยวพอเวลาก็จะหมดลง ก็เลยโป๋งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ ก้อยติดต๋ามฟังกั๋นในผูกตี้แปด ต๋อนตี้สองต่อไป ในต๋อนนี้ ต้านเจ้าโพธิสัตว์เจ้าเขมวติ หลังจากตี้ได้กึ๊ดล้ำต๋ำสร้าง ยังพระธาตุเจ้าเจดีย์ เป๋นตี้ปริปุณณังแล้ว แต่ว่ายังบ่มีสารีริกธาตุหรือเกศาธาตุของพระพุทธเจ้ามาประดิษฐานไว้ เนี่ยจะใดก็ได้ประกาศข่าวสารไป ก็บ่มีใผฮู้ทราบได้ ศรีภริยาก็เลยบอกหื้อ โอ้ ปี้เหย ลองแหมพิธี ก็ลองเอาดอกใส่ขัน ข้าวตอกดอกไม้ ยื่นโยงองค์ก๋าน ตั้งจิตเจตนาผาถนาขอ กับเตปาอาฮักษ์ กับองค์อมรินทร์พระอินทร์เจ้าฟ้าสิ่งศักดิ์สิทธิ์ตังหลาย โดยปุญญาปารมีธรรม ตี้เฮาได้สร้างสม ได้กระตำป้ำเป็งมา ก็ลังว่าคงจะฮู้หันเถิงจั๊นอินทร์จั๊นพรหมก้า เขมวติเศรษฐีก็กึ๊ดได้ เออ เหมือนอั้นแต๊ลูก เหมือนอย่างบ่าเดี่ยวนี้ แต่เจ๊านี่มืด บ่าเดี่ยวนี้มันยังแจ้งสว่างไป ก็เลยปฏิบัติต๋าม เก็บดอกไม้ธูปเตียนมาตั้งจิตอธิษฐาน หากแม้นว่าบุญญาปารมีข้าบาทเจ้ามีจริง ขอเตปาอาฮักษ์สิ่งศักดิ์สิทธิ์ตังหลาย องค์อมรินทร์พระอินทร์เจ้าฟ้า ขอได้ผายโผดส่องฮู้เล็งหัน แล้วก็นำเอาพระธาตุเจ้ามาประดิษฐานตวยกั๋น ภายใน 7 วันนี้ ขอหื้อได้มีสิ่งดีๆ หรือข่าวดี หรือได้มา ได้อัญเจิญมา หื้อได้นำไปประดิษฐานได้ หลังจากนั้นผ่านไป ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า อยู่บนสรวงสวรรค์ ทิพยอาสน์ แต้นประดิษฐ์แต้นนั่ง จากปกติอ่อนนุ่มสุขุมาลดั่งปุยนุ่น ปุยฝ้าย ปุยสำลี วันนี้หยังมาฮ้อนกระด้าง เอ๊ะ มีหยังเกิดขึ้นในโลกโลกาจ๊ะ ก็เลยกวาดทิพเนตรส่องดูต๋าติ๊บ ผ่อว่ามันมีอะหยังเกิดขึ้น ก็ฮู้ได้ว่าโพธิสัตว์เจ้า ซึ่งสร้างพระธาตุเจ้าเจดีย์ไว้ มีความประสงค์ใค่ได้สารีริกธาตุของพระวิปัสสีพุทธเจ้า เปื้อตี้จะนำไปประดิษฐานเป๋นตี้ไหว้ตี้สา ก็เลยเสด็จขึ้นไปบนสรวงสวรรค์จั๊นฟ้า เปื้อตี้ไปตี้พระเจดีย์เกศแก้วจุลมณี ก็ไปเอาเกศาธาตุอันประดิษฐานไว้ แล้วก็เสด็จลงสู่ยังเมืองมนุษย์ ไปปรากฏตั๋วแถลงเปตออกมาเป๋นพราหมณ์ โดยมีความกึ๊ดว่าระหว่างบรมโพธิสมภารกับลูกหลานครอบครัว เขมวติโพธิสัตว์เจ้า เขมวติเศรษฐี ต้านหันก็ โอ้ เฮาหื้อตานมาเป๋นหลายมื้อหลายวัน บ่เกยหันพราหมณ์เฒ่าไว้หนวดยาว ไว้ผมขาวมาหาจาอี้ วันนี้หันก็ดีใจ๋ ก็เลยฮ้องแล้วก็หื้อตาน พร้อมกับสอบถามเรื่องราวต่างๆ จ๋นสุดท้ายก็ถามพระอินทร์ตี้แถลงเปตเป๋นพราหมณ์ว่า ต้านเจ้าเกยหัน เกยฮู้ว่าพระสารีริกธาตุ พระเกศาธาตุ อัฐิธาตุของพระพุทธเจ้า ประดิษฐานอยู่ตี้ไหนพ่อง มีตี้ใผพ่อง ก็ขอได้บอกกำ พอได้ยินจาอี้ พราหมณ์เฒ่าตี้พระอินทร์แถลงมาก็ โอ้ ต้านเจ้า เปิ้นว่าเปิ้นบ่ใค่อยาก เฮาก็บ่จ้างป้อน เปิ้นบ่ถาม เฮาก็บ่ตอบ พอดีต้านถามมา พระสารีริกธาตุ พระเกศาธาตุอย่างนี้ อยู่ตี้เฮานี้ ฮักษามาหลายชั่วอายุคนหลายเจ้นละ เจ้นตระกูลเฮาเนี่ย จากนั้นก็เอามาเปิดหื้อผ่อ พอเปิดผ่อ โอ้ แสงรัศมีของพระธาตุเจ้าเสด็จออกประกายแวววับเปล่งลึ่ง เป๋นแสงสีระยิบระยับ โพธิสัตว์เจ้าเขมวติหันก็ โอ้ แม่นละลูก เปิงอกเปิงใจ๋ ใค่ได้ ก็เลยขอซื้อขอแลก ว่าถามพราหมณ์ หรือว่าถามพระอินทร์ในร่างพราหมณ์ว่าต้านต้องก๋านอะหยัง ป้อพราหมณ์ก็บอกบ่ต้องก๋านอะหยังสักอย่าง แก้วแหวนเงินคำก็บ่ต้องก๋าน ต้องก๋านสิ่งเดียวก็คือบ่าเดี่ยวเนี้ย ต๋นตั๋วข้าบาทเจ้าเฒ่าแก่ไปตึงวันตึงวัน ลูกก็บ่มี เมียก็บ่มี หลานก็บ่มี แต่ว่าใค่ได้ลูกของต้านเนี่ย เอาไปไว้เป๋นลูกบุญธรรม เปื้อตี้จะหื้อจ้วย ยามแก่เฒ่าชะแลแก่ชรามาจะได้จ้วยตี๋นแตนตี๋นแตนมือ ทำกับข้าวหยังก้า หุงหาอาหาร จ้วยก๋านจ้วยงาน หรือสืบสิ่งของของข้าบาทเจ้าเนี่ย โอ้ ได้ยินอย่างอี้ก็ฮ้อนเผา โอ้ ต้านพราหมณ์ อย่างอื่นมีปะเลอะ ได้ก่อจ๊ะ อันลูกเนี่ยเฮาขอเนาะ ลูกใผก็ใจ๋มัน ก็ฮักเหมือนกั๋นหมด พราหมณ์ก็บอกว่าบ่เป๋นหยัง เฮาก็บ่ได้บังคับต้าน เมื่อต้านบ่แลกบ่เอา เฮาก็บ่ว่าหยังโล ไปตังหน้าอาจจะมีผู้เอา ผู้จะแลกอยู่ ก่ำลังจะกึ๊ดลาหนี คลายจากนี่ไปละ โพธิสัตว์เจ้าก็มากึ๊ดว่า โอ้ เฮาได้ตั้งจิตอธิษฐานมา ว่าภายใน 7 วัน ขอหื้อสิ่งศักดิ์สิทธิ์ เตพบุตรเตวดา ก้าหยังก้าแถลงหยังมา เอาพระธาตุเจ้ามา บ่าเดี่ยวนี้ก็มีต๋ามนี้ ครั้นเฮาจะป่อยโอกาสทองหลุดไป ก็จะลำบาก ลูกเต้านั้นเฮายังเซาะหายังทำได้ แต่ว่าอันบรมโพธิสมภารเนี่ยมันหายาก เพราะฉะนั้นเฮาควรจะสละลูกดีกว่า เปิ้นก่ำลังจะตกลงเอาลูกแลกเอากับพระเกศาธาตุของพระพุทธเจ้า เรื่องราวจักเป๋นจาใด ติดต๋ามฟังกั๋นในต๋อนต่อไป วันนี้ป๋งวางไว้แต่เพียงเต้าอี้ก่อน ญาติโยมตังหลาย เนี่ย ก๋านสร้างบารมีธรรม บางครั้งมันก็ต้องแลก ด้วยสิ่งตี้เฮาฮัก ตี้เฮาห่วงเฮาแหน เป๋นก๋านทดสอบว่า สิ่งตังหลายเหล่าเนี้ย ลูกก็ดี ภริยาก็ดี ผัวก็ดี เมียก็ดี หรือทรัพย์สิ่งสลิงคารต่างๆ เหล่านี้ มันเป๋นของติดต๋นติดตั๋วอยู่กับเฮาเฉพาะเมื่อเฮายังมีชีวิต แต่ว่าถ้าเฮาล้มหายต๋ายจากไป ตางตังหน้าเฮา สิ่งตัง อะหยังตังหน้าเนี่ย เฮาก็จะต้องแสวงหา และยิ่งสำคัญก็คือความหลุดพ้น จากโอฆะวัฏฏะสงสารต่างๆ มันต้องแลกกั๋นได้หลายอย่าง ทดสอบหลายอย่าง ต้องสละสิ่งต่างๆ หื้อหมด เฮาจึงจะได้สิ่งประสงค์จำนงหมาย นั่นก็คือนิพพาน เรื่องราวจะเป๋นจาใดก็หื้อติดต๋ามฟังกั๋นไปเน่อ ญาติโยมเฮาก็หมั่นสร้างไปเต๊อะ กุศลผลบุญทำไป ถึงแม้นมันบ่นักบ่หนา เฮาก็ก้อยๆ สะสมไป เหมือนอย่างน้ำ เปิ้นว่าน้ำหยดทีละหยดทีละหยาด ก็ยังฮู้เต๋มถังเต๋มภาชนะได้ ก๋านทำบุญก็เช่นเดียวกั๋น ทำไป ตี้สำคัญอย่างตี้เกยบอกหลายครั้งหลายเตื้อ ทำบุญสุนตานเฮาต้องทำด้วยจิตใจ๋เบิกบานแจ่มใส อย่าได้ทำไปโดยตี้จิตใจ๋เฮาบ่เต๋ม บ่เต๋มใจ๋ตี้จะทำ อันนั้นบ่ต้องทำ บ่ได้มีผลานิสงส์ใดๆ เกิดขึ้น ทำสักแต่ว่าทำหื้อมันป๊น ทำสักแต่ว่าทำแก้รำคาญ ทำไปจ๋มไปเดือดไป ไม่ต้องทำ ผลานิสงส์บ่ได้หยัง ถึงมันจะได้ 100% เฮาได้สัก 10 นั่นน่ะ แต่ถ้าเฮาตั้งจิตตั้งใจ๋ทำไป สร้างบารมีทำไป ถึงแม้นมันจะน้อยจะนักก็ต๋ามโอกาส ยกใส่เกล้าใส่หัว บำเพ็ง มันก็จะเป๋นผละอานิสงส์เน่อ ตุ๊ลุงก็จึงฝากไว้กับญาติธรรมญาติโยมเฮาเจ้าข้าตังหลายในวันนี้ เอาละเนาะ อู้ไปอู้ไปเวลาก็น้อยลงน้อยลง ใก้จะหมดละ ก็เป๋นช่วงสุดท้ายของรายก๋านตี้จะได้เปิดรายงานตั๋ว จากญาติโยมศรัทธาสาธุชนตังหลาย ป้อออกแม่ออกศรัทธา แถมบ่กี่วัน เฮาก็จะได้เถิงโอกาสเข้าวัดฟังเตสน์ฟังธรรมแล้วเน่อ จ๋ำศีลกิ๋นตาน บำเพ็งภาวนา ในช่วงฤดูกาลสัปดาห์ส่งเสริมพระพุทธศาสนา วันอาสาฬหปูจา และวันเข้าพรรษาใก้เข้ามาแล้วเน่อ วันตี้ 5 เป๋นวันอาสาฬหปูจา วันตี้ 6 เป๋นวันเข้าพรรษา ก็เตรียมตั๋วเตรียมก๋ายเตรียมใจ๋กั๋นเน่อ ในช่วงตี้ตุ๊ลุงอู้นี่ ใผจะโทรเข้ามาก็โทรเข้ามาเน่อ 0817836540 0817836540 ใผจะรายงานตั๋วยามเจ๊าเข้ามาได้เน่อ ฟังจากตี้ไหนตางใด เข้ามาได้ แทรกเข้ามาได้ในช่วงต๊ายรายก๋านตี้ตุ๊ลุงบรรยายอู้ไปก็โทรเข้ามาได้ ใผฟังอยู่ก็ว่า เออ อะลองโขงธาตุม่วนล้ำไป ปิ้นจะลิ้นนอนฟังตุ๊ลุงมิ่งหลับไปเหียเนี่ย 6 โมง 51 52 นาทีแล้วเน่อ ลุกกั๋นได้ละ ปอจะ 7 โมงแล้วเน่อ อันต้านตี้ลุกแล้วก็ตั้งจิตตั้งใจ๋ฟังไปตวย ทำก๋านทำงานกั๋นไปตวย เวลาไปเรื่อยๆ ไม่หยุดรอใครเน่อ ใครจะอู้ตวยตุ๊ลุงก็เข้ามา 0817836540 สายแรกมันนี้มาจากสายเหนือ บ้านหม้อปะติ้ว เจริญปอน นมัสการเจ้า ดอยสะเก็ด ให้ก็ฟังอยู่เน่อ ปะติ้วดอยสะเก็ด เจ้า ม่วนดีเนาะ แต่ก่อนเกยได้ยินต้านเทศน์อะหยังก็ อะลองโขนไก่เนาะ เออ อันนี้ยาวหน่อยเนาะ อันนี้มี 10 ผูก เจ้า ใผจะเป๋นเจ้าภาพก็เป๋นผูกละปัน ละปัน ละปัน เอา เออ ลดลง ลดราคาก็ได้ 100 ก็ได้ เอา จากปันเหลือ 100 เออ ขอบคุณนักๆ ตี้ติดต๋ามฮับฟังเน่อ สาธุ เออ เออ สาธุ อนุโมทนาบุญเน่อ เจริญปอน เจ้า นมัสการเจ้า จากป่าติ้วดอยสะเก็ด เด็กหญิงศรีนวล รันจวน มาสายแรกวันนี้ อ้าว สายต่อไป ใผจะอู้ตวยเข้ามาเน่อ วันนี้สายแรกมาจากป่าติ้วดอยสะเก็ด สายตี้สองมาจากตี้ไหน รายงานตั๋ว วันนี้สายตังโซนตะวันออกเฉียงเหนือ ดักปิ้งวินไวเนาะ ยิ่งเมินก็ยิ่งหายไป หายไปเนาะ มีสายสองสาย ไปไหนหมด หลับกั๋นหมด ใก้จะเข้าพรรษา แต่บ่ใจ้จะลาพระเจ้าเน่อ เข้าพรรษาเป๋นโอกาสอันดี ตุ๊เจ้าพระนายก็จะได้อยู่วัด อยู่วา เป๋นตี้เป๋นหนเป๋นแห่ง บ่ได้ออกจาริกไปตี้ไหน อยู่ปฏิบัติบำเพ็ญ 3 เดือน เปิ้นว่ากบอยู่ปอด ตุ๊เจ้าก็ได้อยู่ปอดละ 3 เดือน ศรัทธานาบุญก็ได้อุปถัมภ์อุปัฏฐาก ไปวัดไปวาได้ต๋ามปกติแล้วเน่อ บ่ใจ้ว่าบ่ไปกั๋นนะ เจอโควิด ปี๋นี้บ่ได้ไปฟังธรรม อย่าอ้างโควิด ไปไหนละ บ่มีละ แต่ว่าจะไปลืมใส่หน้ากงหน้ากากไปวัดไปวา อ้าว แม่บัวเงิน สายตี้สอง ว่าจาใด เออ ฟังอยู่ บ่ใจ้ฟังไปเนาะ เออ สาธุเน่อ เจริญปอน สายต่อไปมีก่อ เออ อะหยังมาใค่หัวแลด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  ใผเอ่ย นี่ใผ ใผ ใค่หัวแลดแลด อันถามว่าใผ ถามจื้อว่าใผ ฟังกำถาม ฮะ โอ้ ฟังจากวิทยุอยู่ ถามตั้งแต่เจ๊าบ่ตอบเตื้อ อ่ะ แม่หยังก่อ แม่กาลุนเจ้า แม่กาลุนกา ป้าศรัทธาประธานน่ะ ศรัทธาประธานพรน่ะ อ๋อ กาลุน จะลุน อ๋อ จะลุน ป่าห้าเนาะ ปกปิงเมืองน่ะ ปกปิง จะเข้าไปหาอยู่เน่อเจ้า เออ ถ้ามาก็เอากัณฑ์ธรรมมาตวยเน่อ เออ เอาหยังก่อ เห็ดถอบอะ เห็ดถอบบ่มีแล้วแม่ เขาเอายิงขึ้นไปมัดฝนไว้หมดละ เออ เนี่ย เขาว่าน้ำต๋อนหนุ่มมันบ่เข้าว่า เออ น้ำมันอย่างโคลนน่ะกะ เหมือนโคลนนั่นน่ะ เออ ต๋อนหนุ่มบ่เข้า แต่ต๋อนเฒ่าเข้ามาเนี่ย เจ้า ต๋อนหนุ่มนี่ เจ้า เน็บดอกปิ๊กซิกอะ เออ สาธุเน่อ เออ เจริญปอน โยมแม่จรูน ปกปิงเมือง ป่าห้า สายตี้สาม สายตี้สี่ อ้าว วันนี้ผ่อจะเถิง 10 กว่า เวลาเหลือ 3 นาที จะหมดละ อ้าว มีสามสาย หายไปติ๊กติ๊ก ลักฟัง แต่ไม่โทร เหรอ ถ้าจะโทรก็ตอนตี้มันดับ ถ้าจะโทรก็ตอนตี้ตุ๊ลุงไม่มา พระเอกไปไหนก็บ่ฮู้ โทรตามตั๋วพระเอก อี้เหรอ สายแรกมาจากแม่ศรีนวลรัญจวนป่าติ้ว สายตี้สองมาจากแม่บัวเงินแม่ริม สายตี้สามมาจากแม่จรูนป่าห้า สายตี้สี่มาจากเด็กหญิงปราณี พญาไคหพลหนองแต้น เจ้า ฟังอยู่เจ้า อ้าว นึกว่าเทป เออ เทปกะเสียงปอแห้งปอแหบ อะแฮมอะแฮมมาเทปอยู่ เป๋นหยังเจ้า กัณฑ์เทศน์มี เอ้า กัณฑ์เทศน์มีไหนบ่ฮู้ จะหน้ากั๋นกะเจ้า อันนั้นก็ปอ อันนั้นน่ะ กัณฑ์เทศน์กับปอกัณฑ์เทศน์ เปาะกั๋นกะแสนน่ะ อ๋อ อันกะเจ้า ต้องแยก ต้องแยกกั๋นคนละส่วนกะ อ๋อ เจ้า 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 เออ เนาะ เจริญปอน เจ้า สาธุ ฟังแล้วติดเจ้า เรื่องนี้ม่วน เออ สาธุ เจ้า สาธุเจ้า แม่ปราณี พญาไคหพล สายตี้สี่ กัณฑ์เทศน์เปิ้นตั้งไว้ละ 20,000 แต่บ่หื้อเตื้อ จะเอาหื้อปู๊น วันอะหยัง แฮปปี้เบิร์ธเดย์ปู๊น ถวายวันเกิดวันตี้ 21 สิงหาปู๊น หมู่นั้นเหรอ ถ้าได้เต้าแม่ปราณีหมดก็ดีกั๋นเนาะ ฮอมมาเนี่ยตุ๊ลุง แต่ไปมอบวันเกิดตุ๊ลุงปู๊นคน 20,000 20,000 20,000 โอ้ ถ้าจะม่วนเนาะ อ่ะ สายตี้ห้า มีใผเข้ามาขจาย เวลาจะหมดแล้ว มีนี่มีสี่สาย เออ บ่ตันละ หมดเวลาพอดี 6 โมง 59 เหลือเวลานาที อ่ะ ขอสายมาครบพระเจ้าห้าพระองค์ เป๋นหยังอาจ๋ารย์พระครูสมุห์วิศวัตร รีดเลทเวลาหื้อได้นิ้ว มีก็บ่มีก็ได้ล่ำได้ลากั๋นละ อ๋อ สายตี้นึ่งวันนี้มาจากเด็กหญิงศรีนวล รัญจวน ปะติ้ว สายตี้สองมาจากเด็กหญิงบัวเงิน แม่ริม สายตี้สามมาจากเด็กหญิงจรูน ปะห้า สายตี้สี่มาจากเด็กหญิงปราณี วันนี้เป๋นเด็กหญิง แหมเบิดก็เป๋นคนเฒ่า เอาละ เวลาหมด หมดเวลา เปาะสี่สายก็ยังดีกว่าบ่มีสักสายเน่อ เดี๋ยวตุ๊ลุงยังจะไปโทรหาเน่อ ตุ๊ลุงยังบ่จัดอี้นะ จะบอกมอกหวายเฆี่ยนก้นหลายเน่อ เอา อยู่ดีมีสุข บุญฮักษาวันนี้ ขอหื้อทุกท่านเน่อ กิจใด หน้าตี้ใดตี้กระตำ ขอหื้อมีความสำริดสำเร็จผล คุณพระคุณเจ้าฮักษากู้คู่กู้คน อยู่ดีมีสุข บ่ต้องตะแล่ละแม่เหรียญ แม่ครูเหรียญทอง เวลาหมดแล้ว อายุ วัณโณ สุขัง พลัง